ރާއްޖޭގަ އެއްރަށް އަނެއްރަށް ގުޅާލުމުގެ މަސައްކަތް ކުރެވިފަހުރީ ވަރަށް މަދުން. އޭގެ ތެރެއިން އެއް މަސައްކަތަކީ މަޑަވެލި ހޯޑެއްދޫ ގުޅާލުމުގެ މަސައްކަތް. އިޖްތިމާޢީ އަދި އިޤްތިޞާދީ ފުރުޞަތުތައް ފަހިކުރުމަށް އެ ދެ ރަށް ގުޅިފަ އޮތުމުގެ މުހިއްމުކަން ރަށުގެ ރައްޔިތުން ވެސް ފާހަގަކުރޭ. މަޑަވެލި ހޯޑެއްދުއަކީ އެއް ފަޅެއްގެ ތެރޭގަ ގާތްގަނޑަކަށް 400 މީޓަރުގެ ދުރުމިނުގަ އޮންނަ ދެ ރަށް. އެ ދެމެދުގަ ކުޑަ ފަޅުރަށެއް ވެސް އޮވޭ. ދެ ރަށް ގުޅާލުމުގެ މަޝްރޫޢު އެންމެ ފުރަތަމަ ކުރިއަށް ގެންދިޔައީ 2016 ވަނަ އަހަރު އޭރުގެ ސަރުކާރުން. 440 މީޓަރުގެ ކޯޒްވޭއަކުން ދެ ރަށް ގުޅާލުމުގެ މަސައްކަތް ނިމި ބޭނުންކުރަން ހުޅުވާލީ 2018 ވަނަ އަހަރުގެ ކުރީކޮޅު. ނަމަވެސް އަހަރުގެ މެދުތެރެއާ ހަމަޔަށް ދިޔައިރު ކޯޒްވޭގެ ސަބަބުން ދެން ކުރިމަތިވާން ފެށީ ތިމާވެށީގެ ބޮޑެތި މައްސަލަތަކެއް. ކޯޒްވޭ ފަރުމާކޮށްފަވާ ގޮތުން ރަނގަޅަށް އޮއެ ނުދެމޭތީ، މަޑަވެލި އަދި ހޯޑެއްދޫއަށްވެސް އުދައެރުމުގެ މައްސަލަ ވަރަށް ބޮޑަށް ކުރިމަތިވާން ފެށި. ވެލި ބެޑެއްހެން ހަދާފައި ކޯޒްވޭއަށްވެސް ރާޅުއަރަމުން ދިޔަ. އަދި އޮއެ ނުދެމޭތީ ލޮނުގަނޑު ބޮޑުވެ ރަށުތެރެއަށް ރާޅުއަރާ ރަށް ގިރުމުގެ މައްސަލަވެސް ވަރަށް ބޮޑަށް ކުރިމަތިވަމުން ދާކަމަށް ހޯޑެއްދޫ ކައުންސިލްގެ ރައީސް ހުސެން ވާރިޝް ވެސް ފާހަގަކުރެއްވި. މިގޮތަށް ރާޅުއަރާ މީހުން ދިރިއުޅޭ ސަރަހައްދާ ދަނޑުތަކަށްވެސް އޭގަ ގެއްލުން ކުރިމަތިވޭ. މޫސުން ގޯސްވެ ދިޔަވަރު ބޮޑުވާ ދުވަސްވަރު ރާޅު އަރާތީ ރައްޔިތުން ނިކުމެ ކޯޒްވޭ ބުރިވެސް ކޮށްލި. އުދައެރުމުގެ މައްސަލަ ހައްލުވެގެން ދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު މިކުރަނީ. ދެން ކޯޒްވޭއަކީ ދެރަށަށްވެސް ވަރަށް މުހިއްމު ޕްރޮޖެކްޓެއް. އެއީ މި ކޯޒްވޭގެ ސަބަބުން އަޅުމެންގެ އިޤްތިޞާދީ ގުޅުން ގާއިމްވެގެން ދާނެ. ދެން އަދި މިހާރު އޮތް ކޯޒްވޭ މިވާގޮތަކީ ބައެއް މޫސުންތަކުގަ އަޅުމެންނަށް ބޭނުމެއް ނުކުރެވޭ. އެހެންވީމަ އެކަން ހައްލުވެގެން ދާނެ. ދެން މިހާރު މި ހޯޑެއްދޫ މަޑަވެލި މިއޮތީ ވަރަށް ބޮޑަށް ގުޅިފަ. ދެރަށުގެ މި އެއްރަށުގެ މީހުން އަނެއްރަށުގެ ވަޒީފާ އަދާކުރުމާ އަދި މި ބައެއް މަޑަވެލި ރައްޔިތުން ހޯޑެއްދޫގަ އެބަ ދިރިއުޅޭ. އެހެންވީމަ އެ ފަރާތްތަކަށް ވަރަށް ބޮޑެތި ފަސޭހަތަކެއް ވެގެން ދާނެ އާ ކޯޒްވޭ ނިމިގެން ދިޔުން. މިހާރު އޮތް ކޯޒްވޭ ނަގާ ބްރިޖަކުން މި ދެ ރަށް ގުޅާލުމަށް ސަރުކާރުން އެމްޓީސީސީއާ ހަވާލުކުރީ 2021 ވަނަ އަހަރުގެ އޮކްޓޯބަރު މަހުގެ ތެރޭގަ. ނަމަވެސް މި ޕްރޮޖެކްޓްގެ އަމަލީ މަސައްކަތް ފެށީ މިއަހަރުގެ މާޗް މަހު. ޕްރޮޖެކްޓް ލަސްވުމުގެ ކަންބޮޑުވުން ދެރަށުގެ ކައުންސިލުން ފާޅުކުރޭ. މި މަޝްރޫޢުގެ މަސައްކަތް ކުރިއަށްދާގޮތް ބައްލަވާލެއްވުމަށްފަހު އެމްޓީސީސީގެ ސީއީއޯ އާދަމް އާޒިމް ވިދާޅުވީ، މި ޕްރޮޖެކްޓް ޕްލޭން ކުރެވި ކުރިއަށްދަނީ، ކުރިން ދިމާވި ތިމާވެށީގެ މައްސަލަތަކަށް ވަރަށް ބޮޑަށް ރިޢާޔަތްކުރެވިގެން އިތުރަށް ރަށަށް ގެއްލުން ނުވާނެ ގޮތަށް ކަމަށް. ދެރަށް ގުޅާލާނީ ބްރިޖަކުން. އަދި ދެރަށުގެ ދެމެދުގަ އޮންނަ ކަންނަގިއްލާ ކިޔާ ފަޅުރަށް ހުރަސްކުރާ ސަރަހައްދު ހަދާނީ ކޯޒްވޭއެއް ގޮތުގަ. އާޒިމް ވިދާޅުވީ، މި މަސައްކަތުގަ ޖުމްލަ 17 ތަނބު ޖަހާނެ ކަމަށް. މީގެ ތެރެއިން ދެ ތަނބުގެ ޕައިލިން މަސައްކަތް ނިމި މިހާރު ކުރިއަށްދަނީ ތިންވަނަ ތަނބުގެ މަސައްކަތް. ކުރީގަ އެ ވެލިބެޑެއް އަޅާފަ ތިން ވެލިބެޑުގަ ޖެހިފަ ދެރަށަށް އޮއިގަނޑު އަރާގަނޑެއް ގޮސް މުޅި ދެރަށް އެއްކޮށް ހަލާކުކޮށްލާފަ މިހާރު މިއޮތީ. އެހެނަސް މިހާރު އަޅުގަނޑުމެން މި ސަރުކާރުން މި އަޅާ ބްރިޖް ނިމުމާ އެއްކޮށް، މި ކޯޒްވޭ ނިމުމާ އެއްކޮށް، އިރާދަކުރެއްވިއްޔާ އެ މައްސަލަ ހައްލު ލިބިގެންދާނެ. އަދި އެތަންތަން ގިރާ ސަރަހައްދުތަކަށް އަޅުގަނޑުމެން ވެލި އަޅާ ކުރިން ހުރި ގޮތަށް އިއާދަކުރުމަށްޓަކާ ކޮށްދޭން ހުރި މަސައްކަތް އަޅުގަނޑުމެން ކޮށްދޭނަން. ދެން އިރާދަކުރެއްވިއްޔާ މުޅި ޕްރޮޖެކްޓް އެއްކޮށް އަޅުގަނޑުމެން ނިންމަން އަމާޒުވެފަ މިހިރީ ފެބްރުއަރީގެ ނިޔަލަށް. ފެބްރުއަރީގެ ނިޔަލަށް މި ފުދޭވަރަކަށް އަވަސް ޓާގެޓެއް އަޅުގަނޑުމެންނަށް އީއައިއޭ ނިމިގެން މަސައްކަތް ފެށުނު ދުވަހާ ބަލާފަ އެ ލަސް ޓާގެޓެއް ނޫން މި ކަހަލަ ބޮޑު މަސައްކަތަކަށް. އިރާދަކުރެއްވިއްޔާ މަޑަވެލި ރައްޔިތުންނާ ހޯޑެއްދޫ ރައްޔިތުން މި ހިތްފަސޭހަ ހިތްގައިމު އަދި މި އެންވަޔަރަންމަންޓް ފްރެންޑްލީ ބްރިޖުން އިރާދަކުރެއްވިއްޔާ މާޗު މަސް ތެރޭގަ ދަތުރުކުރަމުން ދާނެ. ވަޒީފާގެ ބޭނުންތަކާ އެއްރަށުން އަނެއްރަށަށް ހިޖުރަކޮށްވެސް ދެރަށުގެ މީހުން އަންނަނީ ދިރިއުޅެމުން. އެހެންކަމުން އެކަމަށް ހުރަސްއެޅޭ ގޮތަށް މަސައްކަތް ނުކުރާނެ ކަމަށާ އަލަށް ހަދާ ކޯޒްވޭގަ ދަތުރުކުރެވޭވަރު ނުވަނީސް، ކުރިން ހަދާފަވާ ކޯޒްވޭ ނުނަގާނެ ކަމަށް އެމްޓީސީސީން ބުނޭ. މި ޕްރޮޖެކްޓްގަ ބްރިޖާ ކޯޒްވޭ ތަރައްގީ ކުރާނީ ތާރު އަޅައިގެން ޒަމާނީ ފެންވަރަށް.